회사 냉장고에 있던 요구르트 하나, 그걸 마셨다고 절도죄로 고소당한 직원이 있습니다. 이게 진짜 싫어요. 서울의 한 회사에서 일하던 직원 어씨, 점심시간에 냉장고를 열었다가 보이던 요구르트를 하나 꺼내 마셨습니다. 그냥 공용인 줄 알았대요. 그런데 그 요구르트에는 이름이 적혀 있었고, 그 주인이 바로 같은 팀 동료였습니다. 며칠 뒤 A씨는 상사에게 불려갔고 절도 혐의로 경찰 조사에 나와달라는 전화를 받았습니다. 결국 이 사건은 검찰까지 넘어갔습니다. 검찰은 이렇게 판단했어요. 타인의 물건임을 알고 취득했다면 설령 금액이 작아도 절도죄가 성립할 수 있다. 다행히 어씨는 초범이라 혐의 없음으로 종결됐지만 검찰은 분명히 덧붙였습니다. 이런 행동은 형사처벌 가능성이 충분하다. 요구르트 하나쯤이야 했던 가벼운 행동이 진짜 법적 문제로 번질 수도 있다는 거예요. 회사 냉장고 공용처럼 보여도 누군가의 물건일 수 있습니다. 오늘 점심에도 꼭 한번 확인하세요.